గాయత్రీదేవి బొమ్మని సుమన కాల్చేయడంతో నయని చెంప చెల్లుమనిపిస్తుంది. ఆ తర్వాత జరిగే సంభాషణతో కథలో ఉత్కంఠత ఏర్పడింది. ఈరోజు ఎపిసోడ్లో పంచగవ్వ అంటే నీకు తెలుసు కదా, అయినా ఎందుకు బావగారు వాళ్ళని రెచ్చగొడతావు అంటూ కోప్పడుతుంది నయని. సుమన: నాకేమి తెలియదు, మర్చిపోయాను కూడా అంటుంది సుమన. అప్పుడు తిలోత్తమ: పంట పొలాల్లో పిచకారి చేసేదాన్ని ప్రసాదం అని చెప్పి ఎవరైనా తినిపిస్తారా అంటుంది తిలోత్తమ. అప్పుడు విశాల్: మేమందరం తీసుకున్నాం కదా. తిలోత్తమ: నీ భార్య నీ హాసిని సపోర్ట్ చేయకు అంటూ కోపంగా అక్కడి నుంచి వెళ్ళిపోతుంది. అప్పుడు నయని: ఆరోగ్యానికి మంచిది అంటారనుకుంటే ఇలా చేశారేంటి, లైట్ తీసుకోమంటాడు విశాల్. మరోవైపు పళ్ళు శుభ్రం చేసుకుంటున్న సుమనని స్నానం చేశాక పళ్ళు తోముకుంటున్నావేంటి? అప్పుడు సుమన: ప్రసాదం అని చెప్పి పేడని తినిపించారు కదా, నోరు పేడ కంపు కొడుతుంది అంటుంది సుమన. అప్పుడు విక్రాంత్: పేడ అనుకుంటే కంపు కొడుతుంది, ప్రసాదం అనుకుంటే అమృతం అవుతుంది. నోరు బాగా లేకపోతే బ్రష్ చేస్తున్నావు, బ్రెయిన్ బాగోలేకపోతే దాన్ని కూడా బయటకు తీసి వాష్ చేస్తావా అంటాడు విక్రాంత్. అప్పుడు సుమన: నేను పళ్ళు తోముకున్నా కుళ్ళుకునే మిమ్మల్ని ఏమనాలి అంటుంది సుమన. అప్పుడు విక్రాంత్: మనసు శుభ్రంగా ఉంటే చాలు, ఈ శరీరానికి ఎన్ని సోకులు చేసినా ఇది చివరికి బూడిదే అవుతుంది, అది గుర్తుపెట్టుకో, లేకపోతే నీ ఫోటోకి కూడా పూలదండ వేస్ట్ అనుకుంటారు అని భార్యని తిట్టుకుంటూ అక్కడి నుంచి వెళ్ళిపోతాడు. మరోవైపు విక్రాంత్ విశాల్ అన్యోన్యంగా మాట్లాడుకోవడం చూసి ఆనందపడతారు వామనమూర్తి. నిజంగా మీ ఇద్దరు రామలక్ష్మణులే. నిన్న జరిగిన గొడవకి చిన్నల్లుడు కొద్ది రోజులు మాట్లాడడం మానేస్తాడనుకున్నాను. అప్పుడు సుమన: ఆయనకి చీము నెత్తురు ఉన్న సిగ్గు శరం లేదు, అందుకే మాట్లాడేస్తారు. విక్రాంత్: నిజంగానే నాకు సిగ్గు లేదు, అందుకే పెళ్ళాం ఎన్ని వెధవ వేషాలు వేసినా బజారున పడకుండా ఊరుకుంటున్నాడు అంటుంది విక్రాంత్. అప్పుడు డమ్మక్క: సోమన వేషాలు చిత్రమే, వల్లభుని వేషాలు విచిత్రం అంటుంది డమ్మక్క. అప్పుడు హాసిని: మా ఆయన కూడా పాత్రలోకి దిగాడా? డమ్మక్క: అవును, అటు చూడు అంటూ ఉండగానే వల్లభ తిలోత్తమ ఒక పెట్టెని తీసుకుంటూ లోపలికి వస్తారు. తలకి టవల్ చుట్టుకు వచ్చిన భర్తను చూసి పనివాడు అంటూ వెటకారం ఆడుతుంది హాసిని. అప్పుడు విశాల్: నువ్వు ఉండు వదినా అంటూ వల్లభ వైపు తిరిగి ఏంటా గెటప్ అని అడుగుతాడు. అప్పుడు వల్లభ: గెటప్ ఏంటి అని కాదు, ఆ బాక్స్లో ఏంటి అని అడుగు అంటాడు వల్లభ. అప్పుడు విశాల్: ఏముంది అందులో అంటూ ఆ బాక్స్ని ఓపెన్ చేస్తాడు. అందులో ఉన్న గాయత్రీదేవి బొమ్మ చెదలు పట్టడం చూసి ఇదేంటి ఇలా అయిపోయింది అని బాధపడతారు విశాల్ నయని. అప్పుడు తిలోత్తమ: గాయత్రీదేవి అలా అయిపోయింది అంటూ వెటకారంగా మాట్లాడుతుంది. అప్పుడు సుమన: గాయత్రి దేవతయి పునర్జన్మ ఎత్తి ఎక్కడో పసిపాపగా ఉంది కదా, తనకి గండం చుట్టుకోపోతుందని తెలుసు కదా, ఆవిడ పరిస్థితి కూడా ఇంతే అని అక్క తెలుసుకోవాలి అంటూ వెటకారంగా మాట్లాడుతుంది. తన మాటలు పట్టించుకోవద్దు అంటూ ఓదారుస్తాడు విక్రాంత్. అప్పుడు వల్లభ: యమదీపదానం చేసిన రోజు దీపపు సెగ గాయత్రీదేవికి పెద్దమ్మకి ఫోటోకి తగిలినప్పుడు ప్రమాదం ఆవిడకే అని అందరూ కంగారు పడ్డారు కదా, దానికి సాక్ష్యంగానే బొమ్మ ఇలా అయిపోయిందని చూపించాం. ఇంతలో సుమన హారతి పళ్ళని తీసుకుని వచ్చి కళ్ళ ముందు పనికి రాకుండా ఉన్నది మరి ఎప్పుడు కళ్ళకి కనిపించకుండా ఉండడానికి అంటూ ఆ బొమ్మని కాల్చేస్తుంది. ఒక్కసారిగా అందరు షాక్ అవుతారు. కోపంతో సుమన చంప పగల కొడుతుంది నయని. సుమన: ఏంటక్క ఇలా కొడతావు? అప్పుడు నయని: చంపేయాలి నిన్ను అంటుంది నయని. సుమన: అందుకే కదా నిన్న ఈ రోజు పోసి పంపించాలని చూసావు. అప్పుడు నయని: ఉలీచిని పెద్ద బొట్టమ్మ తీసుకురావాలని అలా చేశాను అంటుంది. అప్పుడు సుమన: నేను కూడా అలానే చేశాను అనుకో, నేను చావలేదు అని గాయత్రి అత్య పరిగెత్తుకుంటూ వస్తుంది అనుకో. వాళ్ళిద్దరినీ మందలిస్తాడు విశాల్. అప్పుడు తిలోత్తమ: మీ ఆవిడ చిన్న కోడల్ని కొట్టింది. అప్పుడు హాసిని: కొట్టకుండా ముద్దు పెట్టుకోవాలా అంటుంది హాసిని. అప్పుడు వల్లభ: నిన్న నయని అలా చేసినందుకు ఇవాళ సుమన ఇలా చేసింది. అప్పుడు డక్కమ్మ: సుమన కాల్చింది బొమ్మని అని ఆనందపడుతుంది, కానీ తన అసూయను మాత్రమే కాల్చేసింది. నయనిని వెనకేసొస్తున్నారు హాసిని విక్రాంత్. అప్పుడు తిలోత్తమ: బొమ్మ కాలిపోయిన వాసన వస్తుంది, క్లీన్ చేసి రూమ్ ఫ్రెషనర్ స్ప్రే చేయు. మా గాయత్రి అక్కయ్యకి మల్లెపూలు అంటే చాలా ఇష్టం, ఇలాంటి సమయంలో ఏం చేయాలో పాలుపోదు కదా, అందుకే సలహా ఇస్తే త్వరగా కూడా కోలుకుంటారు అని వెటకారంగా మాట్లాడుతుంటే అక్కడి నుంచి వెళ్ళిపోతుంది. సుమన కూడా కాలిపోయిన కంపు భరించలేకపోతున్నామంటూ అక్కడి నుంచి వెళ్ళిపోతుంది. ఇంతటితో ఈరోజు ఎపిసోడ్ పూర్తవుతుంది. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.